షట్ రుచుల ఫ్యామిలీకి స్వాగతం. ఈరోజు సంక్రాంతి పండుగ వస్తోంది కదా. మా రెండో అబ్బాయికి భోగి పళ్ళు పోద్దామని రాజమండ్రి వెళ్తున్నాం మేము. మా సొంతూరది. అయితే ఆ విషయాలన్నీ తర్వాత చెప్తాను. మా పెద్దబ్బాయికి భోగి పళ్ళు పోసినప్పుడు ఏం పాట పాడాలి అని తెలియక నేను పెద్దవాళ్ళని అడుగుతూ ఉన్నాను అనమాట. అసలు ఏమిటి చేస్తారు భోగి పళ్ళు పోసేటప్పుడు అని. అయితే పాటలు పాడతారు అని చెప్పి మా అమ్మమ్మ వాళ్ళు పాటలు పాడారు. నేను తర్వాత అనుకున్నాను, మనం నేర్చుకోవాలి కదా. ఇప్పుడు నాకు తెలియనట్టే చాలా మందికి తెలియకపోయి ఉండొచ్చు భోగి పళ్ళు పోసేటప్పుడు ఏం పాటలు పాడాలి అని. సరే, ఈసారి మా రెండో వాడికి అవకాశం ఉంది కదా, మళ్ళీ ఇప్పుడు వెళ్తున్నాం కదా, మొదటి భోగి పళ్ళు వాడికి పోయాలి ఈ సంవత్సరం. అప్పుడు నేను ఏదో ఒక పాట పాడాలి అని చెప్పని అనుకుంటున్నప్పుడు నా పాత డైరీ తీసుకుని నేను అన్ని వెతుక్కుంటూ ఉన్నా. అలా వెతుకుతున్నప్పుడు అనిపించింది, మన వాళ్ళందరికీ కూడా ఈ పాటలన్నీ ఒకటిగా నేను రికార్డ్ చేసి పెడితే మీ అందరికీ ఉపయోగం అవుతుందని చెప్పి, ఒకవేళ మీ అందరికీ కావాలంటే ఇది లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి మమ్మల్ని. ఈ పాటలు మీ వాళ్ళు ఎవరికైనా కావాలంటే డెఫినెట్గా షేర్ చేయండి. నా వంతు చిన్న ప్రయత్నం, ఈ పాటలు రికార్డ్ చేసి ఒకటిగా నా దగ్గర ఉన్న పాటలన్నీ సంక్రాంతి లోపల నేను మీకు పాడి ఇక్కడ అప్లోడ్ చేస్తాను. డెఫినెట్గా ప్లేలిస్ట్ అయితే క్రియేట్ చేద్దామని అనుకుంటున్నాను సంక్రాంతి పాటలని. మీరు చూసి ఎలా ఉన్నాయో నాకు చెప్పండి, ఓకేనా? కమెంట్లో డెఫినెట్గా తెలియజేయండి. మీ దగ్గర ఇంకేమైనా పాటలు ఉంటే నాకు డెఫినెట్గా కమెంట్లో చెప్పండి. నేను నా డీటెయిల్స్ ఇస్తాను, నాకు షేర్ చేద్దరు. కానీ అవి కూడా నేను నేర్చుకుని రికార్డ్ చేసి పెడతాను, అందరికీ అందుబాటులో ఉండేలాగా. వచ్చే జనరేషన్స్ అందరికీ కూడా ఇది యూస్ఫుల్గా ఉండేలా అప్లోడ్ చేద్దామని ఒక చిన్న ప్రయత్నం. సంగీతం పెద్దగా వచ్చి ఉండాలని అవసరం లేదండి. ప్రతిసారి కూడా ఎవరైనా సరే కొంచెం స్వరయుక్తంగా పాడితే పాట అందంగా పాడుకోవచ్చు. అయితే ఈ చిన్న పాట ఇప్పుడు నేను పాడబోయేది చిన్నపిల్లలు కూడా నేర్చుకుని పాడచ్చు. ముద్దుగా ఉంటుందన్నమాట. అంత కాంప్లికేటెడ్గా ఏమీ లేదు. నేను ఈ పాట పాడతాను, మీకు నచ్చితే డెఫినెట్గా లైక్ చేయండి. చిట్టి చిట్టి రేగి పళ్ళు, చిట్టి తలపై భోగి పళ్ళు, ఎంతో చక్కని భోగి పళ్ళు, ఎర్ర ఎర్రని రేగి పళ్ళు, చిట్టి చిట్టి రేగి పళ్ళు, చిట్టి తలపై భోగి పళ్ళు. గల్లు గల్లున తమ్మిడిలు, జల్లు గల్లో నిరేడి పళ్ళు, గల్లు గల్లున తమ్మిడిలు, జల్లు గల్లో నిరేడి పళ్ళు, తల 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 తలలాడిపోతూ తలపై ఎన్నో తొల్లిపోతాయి, చిట్టి చిట్టి రేగి పళ్ళు, చిట్టి తలపై భోగి పళ్ళు. పెద్దల దీవెనలెన్నో పూలై ముద్దుల తీయని పళ్ళై, పెద్దల దీవెనలెన్నో పూలై ముద్దులు తీయని పళ్ళై, తల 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 తలలాడిపోతూ తలపై ఎన్నో దొర్లిపోతాయి, చిట్టి చిట్టి రేగి పళ్ళు, చిట్టి తలపై భోగి పళ్ళు. పసుపు గంధం అరటి పండ్లతో మిసమిసలాడే పట్టు చీర్లతో, పసుపు గంధం అరటి పండ్లతో మిసమిసలాడే పట్టు చీర్లతో, ముత్తైదువుల గాజుల సడిలో ఎత్తున రాలే భోగి పళ్ళు, ముత్తైదువుల గాజుల సడిలో ఎత్తున రాలే భోగి పళ్ళు, చిట్టి చిట్టి రేగి పళ్ళు, చిట్టి తలపై భోగి పళ్ళు, ఎంతో చక్కని భోగి పళ్ళు, ఎర్ర ఎర్రని రేగి పళ్ళు, చిట్టి చిట్టి రేగి పళ్ళు, చిట్టి తలపై భోగి పళ్ళు. పిల్లలకి భోగి పళ్ళు పోసేటప్పుడు మంగళహారతి ఇస్తారండి. ఆ మంగళహారతి సమయంలో పాడవలసిన పాట వినేద్దాం రండి. భోగి పళ్ళను పోయరే రమణులార, చిన్ని శిశువుల మీరు దీవించరే, భోగి పళ్ళను పోయరే రమణులార, చిన్ని శిశువుల మీరు దీవించరే, కుంకుమ తిలకము దిద్దరే కొమ్మలార, కమ్మని కథలని చెప్పి అలరించరే,
కుంకుమ తిలకము దిద్దరే రమణులార కమ్మని కథలని చెప్పి అలరించరే గంధాక్షితలను వేయరే ఇంతులార దీర్ఘాయువు నిమ్మని దీవించరే భోగి పళ్ళను పోయరే రమణులార చిన్ని శిశువుల మీరు దీవించరే ముమ్మారు దిష్టి తీయరే ముదితలార నల్లరాతి దిష్టిని నులిమేయరే ముమ్మారు దిష్టి తీయరే ముదితలార నల్లరాతి దిష్టిని నులిమేయరే మంగళ హారతులివరే అమ్మలార ముగ్గురమ్మల దీవెనలందించరే మంగళ హారతులివరే అమ్మలార ముగ్గురమ్మల దీవెనలందించరే భోగి పళ్ళను పోయరే రమణులార చిన్ని శిశువుల మీరు దీవించరే భోగి పళ్ళను పోయరే రమణులార చిన్ని శిశువుల మీరు దీవించరే గొబ్బియల్లో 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 గౌరమ్మ దీవించే గొబ్బియల్లో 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 గౌరమ్మ దీవించే గొబ్బియల్లో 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 గౌరమ్మ దీవించే గొబ్బియల్లో. మరి విన్నారు కదా, మీకు నచ్చితే డెఫినెట్గా కింద కామెంట్ చేయండి, మాకు చెప్పండి ఎలా ఉంది ఏంటి, ఇవన్నీ మీకు నచ్చుతున్నాయా లేదా అని. ఇలాగే మీకు ఏమైనా పాటలు తెలిసి ఉంటే డెఫినెట్గా మాకు కింద ఒక కమెంట్ రాసి పెట్టండి, వదలండి మాకు ఇలా పాట తెలుసు అని చెప్పి. ఖచ్చితంగా నేను మిమ్మల్ని రీచ్ అవుట్ అవుతాను. ఆ పాట మీ దగ్గర తీసుకుని నేర్చుకుని మన వాళ్ళందరికీ అందజేయడానికి నా ప్రయత్నం నేను చేస్తాను. ఓకేనా? మరి ఇప్పటి వరకు సబ్స్క్రైబ్ చేయకుంటే సబ్స్క్రైబ్ చేయండి. ఈ పాటలు మీకు నచ్చితే లైక్ చేసి కమెంట్ చేసి మీకు తెలిసిన వాళ్ళందరికీ షేర్ చేయండి. మరి ఇంకొక 2-3 పాటలతో నేను మళ్ళీ కలుస్తాను మిమ్మల్ని. అంతవరకు టాటా.